강아지는 귀엽지만 이런 자국 정말 불편해요. 그렇다고 맨날 빨래할 순 없잖아요. 그러다 만난 어마어마한 습식 청소기. Water Beastin Clean 습식 청소기. 배변 실수에도 스팀으로 불리고 쓱 하면 사라집니다. 세제 없이도 이게 가능해요. 고온 스팀 방식으로 기름때, 찌든 때를 불려서 제거하는 포아르 미스팀 클링. 이 전후차에 좀 보세요. 오물통 비웠는데 충격. 반려동물 용품은 이렇게 스팀으로 살균하기. 브랜드 데이의 최대 혜택으로 구매할 수 있어요. 프로필 링크 확인해주세요.